따람냥이다람. 오늘 해볼 것은 오랜만에 돌아온 핑크 블루 반반 탕진잼입니다. 짜자자자잔 뾰라라라라라라. 너무 예쁘지? 이 탕진잼 세팅은 이번엔 내가 한 게 아니고 다람냥의 최애마켓 슬라임계의 찐 소문 맛집 오마이 슬라임에서 선물로 보내주셨지. 사장님 어느 방향에 계신가요? 이쪽인가요? 이쪽인가요? 예, 절 받으시고 와요. 감사합니다. 아니 진짜 너무 예쁘게 만들어줬어. 헉, 이것 봐, 진짜 퀄리티 대박이지. 너무 예뻐. 와, 완전 아이스크림 같아. 먹고 싶다. 자, 그럼 다람냥이 좋아하고 또리들이 좋아하는 반반 탕진잼 바로 시작해볼까? 렛츠 기! 짜잔! 먼저 핑크핑크 슬라임 쫙. 와, 손에 붙었다. 쭉쭉쭉쭉쭉쭉쭉쭉쭉. 우와, 엄청 잘 늘어나는 엘머스 베이스의 쫀득쫀득한 슬라임입니다. 쭉쭉쭉쭉쭉쭉쭉쭉 쏙! 다음은 블루. 하얀색은 이렇게 하트를 보도록 하겠습니다. 무서워. 깜짝이야. 핑크는 싹둑. 블루는 팡팡. 무서워. 오, 슉 나왔네? 오, 엄청 부들부들한 느낌이다. 싹둑. 쫙. 좋아. 짝짝짝짝짝. 와, 쏙 떨어졌다. 이번에도 와, 속 시원해. 이거 오랜만에 터뜨리니까 너무 재밌다. 어떤 걸 먼저 넣어볼까요? 둠바둠바둠바둠바둠바둠바둠바 디폼 블록을 넣어봅시다. 오픈. 오, 파란색 디폼 블록도 디폼 다음엔 폼폼이. 근데 이거 아이스크림 너무 맛있게 생겼다. 차 두 번째 아이스크림 맛이 있어서 하나 먹고 둘 먹고 또 먹었더니 꼬로로로로 꾸르르르르 꾸르꾸르 배가 아파요. 오, 이거는 천사점토인가봐. 엄청 부드럽다. 쏙! 정말 화이트와 블루의 조합은 사랑입니다, 여러분. 약간 소다맛 아이스크림 생각나는데? 쏙! 짜잔! 귀여운 멍멍이들. 너무 귀엽다. 멍멍이들 센터에 딱 자리를 잡아주도록 하겠습니다. 다음 아이스크림 뉴스크림 기미데 아이스크림. 와, 근데 진짜 퀄리티 진짜 대박이다. 와, 진짜 너무 맛있는 아이스크림 같아. 베리베리 스트로베리 투아 쏙. 이것은 민초의 기운이 뿜뿜하는구만. 민초 아이스크림도 투아 쏙. 아이스크림에 시럽을 둘러줘야지. 맛있겠다. 딸기 시럽을 쫙쫙쫙쫙 쏙. 쫙쫙쫙쫙쫙쫙. 그렇지, 이런 느낌 좋아. 오, 진짜 아이스크림 같아. 시럽 쫙. 좋았어. 여기는 과연 무엇이 들어있을까요? 저도 모릅니다. 오픈! 이렇게 하는 게 아닌가? 어떻게 하는 거지? 이렇게. 우와! 엄청 쨍한 느낌의 폼볼이다. 와, 이거 너무 귀여운데? 폼볼 내려옵니다. 하늘에서 폼볼 내려옵니다. 차차차! 블루도 오픈! 우와! 이거 너무 예쁘다. 안 돼! 내 아이스크림들이 파묻혀버렸네. 이것은 무엇이냐? 바로 스노우 파우더. 여기에 핑크색 물을 쫙 부어주면 오, 엄청 넘친다. 넘친다. 우와. 더 부어. 쫙 부어주면 싹. 오, 신기해. 스노우 파우더는 진짜 볼 때마다 너무 신기한 것 같아. 파란색 스노우 파우더는 큰 통에다가 쫙. 오, 넘치는 거 봐. 우와, 부풀어 오른다. 우와, 너무 신기해. 우와, 양이 엄청 많다. 잠깐 점토 친구들을 구출하는 시간을 갖도록 하겠습니다. 귀염둥이들 답답했지? 오, 내 아이스크림. 다음은 스프링클과 각종 파츠 타임. 예쁜 리본 스프링클. 와, 너무 예쁘다. 와, 진짜 예뻐. 귀염 토스트. 이거 진짜 맛있겠다. 토스트 먹고 싶어. 타 썩. 쿡. 타 썩. 꾹. 와, 근데 이걸 좀 쏟아붓기엔 너무 아까울 정도로 퀄리티가 너무 좋다. 예뻐. 너무 예쁘고 너무 귀엽다. 마지막으로 별 반짝이를 뽑아줍시다. 돌려. 우와, 이거 너무 재밌는데? 오, 잔뜩 나왔다. 야, 파란색도 돌려 별 반짝이. 슉슉슉슉슉슉슉슉슉. 오, 많이 나왔어. 짜잔, 탕진잼 완성. 우와, 양이 진짜 많아. 칭칭 짠.
자, 그럼 섞어주도록 하겠습니다. 왼손으로 비비고 오른손으로 비비면 두 그릇이네. 허러럭. 잠깐만, 얘들아 잠시만. 어휴, 너무 넘친다. 이렇게 조심조심. 샥샥샥샥. 아, 나 이거 해보고 싶었어. 잠깐. 점차 누르기. 꾹. 아, 너무 좋아. 얍. 아, 이거 진짜 너무 해보고 싶더라고. 다음은 귀여운 멍멍이들. 꾹꾹꾹꾹꾹꾹. 너무 재밌짱. 아니, 이거 색감이 너무 예쁘다. 허허허허허. 마치 거대한 슈팅스타에 막 여러 가지 토핑이 많이 들어간 것 같은 그런 느낌이야. 이거를 이렇게 해가지고 약간 진짜 아이스크림 느낌처럼 만들어 볼게. 거대 아이스크림. 두꺼봐 한 집 줄게. 아이스크림 따오. 자, 주문하신 아이스크림 나왔습니다. 쑥쑥쑥 퍼서. 우리 토리들 먹으면 안 됩니다. 자, 오늘은 오마이 슬라임에서 보내주신 탕진잼 세트를 가지고 핑크, 블루, 반반 탕진잼을 오랜만에 해봤는데 역시 다 때려 넣기는 너무너무 즐거워. 자, 그럼 오늘 영상은 여기까지. 구독하는 토리들은 구독 꾹, 좋아요 꾹, 알람 설정까지. 다음에 또 안녕. 뾰로로로롱. 이거 진짜 너무 아이스크림 같은데? 맛있겠다. 오, 진짜 아이스크림 손으로 만지는 느낌이야.